মুসলমান বে বন্ধুঅল, আঁরার নবী এত মহান, এত বড় নবী, ইবারে বুঝিবার লাই, ইবারে চিনিবার লাই আবু বকরওয়ালা ব্রেইন ন লাগিবো না, উমরওয়ালা ব্রেইন ন লাগিবো না, ওসমানওয়ালা ব্রেইন ন লাগিবো না, ওসমানওয়ালা বুঝ লাগিবো, আলীওয়ালা বুঝ লাগিবো, রাদিয়াল্লাহু তাআলা আনহুম আজমাইন। আর হতগুন মানুষ, অনত মিয়া, বুদ্ধি তুদ্ধিয়ে মানুষ আছিল, দেখতে শুনতে মানুষ আছিল, মগর নবীরে ন চিনে, নবীরে ন চিনি, আল্লাহর নবীর রাস্তার মধ্যে কেঁডা বিছাই দিয়ে, আল্লাহর নবীরে মিয়া ফাত্তর মাইরগে, আল্লাহর নবী নামাজ ফরের, নবীর গরদনার উঅদ্দি লই যাইয়েরে উঁডর বারালরে আল্লাহর নবীর উঅদ্দি তুলি দিয়ে, আল্লাহর নবী লড়াচড়া গরিত ন ফারের। এ মুসলমান বে বন্ধুঅল, এই মানুষ্যুন হন্নুন? যুনে নবীরে ন চিনে, নবীরে ন চিনি মানুষ এগুনে নবীরে হনো সময় সাহের হয়, হনো সময় জাদুঘর হয়, হনো সময় কবি হয়। কিন্তু আল্লাহ পাক পরওয়ারদিগার আলম আঁরার নবীরে যেঁত্তে সাহের হইয়ে, জাদুঘর হইয়ে, সাথে সাথে আল্লাহ কোরআনর আয়াত নাজেল গরি গিয়ে, আল্লাহ কোরআনর আয়াত নাজেল গরি মিয়া ইয়ানর প্রতিবাদ গরি গিয়ে, নুন ওয়াল কলামি ওয়া মা ইয়াসতুরুন, মা আনতা বিনি'মাতি রাব্বিকা বিমাজনুন, ওয়া ইন্না লাকা লাআজরান গায়রা মামনুন, ওয়া ইন্নাকা লাআলা খুলুকিন। নবীরে বেগ্গুনে চিন্নে না? উবা যুগ যুগ ধরি ফার্টি দুয়া। উগ্গুয়া নবীর ফার্টি আর উগ্গুয়া নবীর বাইরে ফার্টি। উগ্গুয়া নবীর ফার্টি আর উগ্গুয়া নবীর বিরুদ্ধে ফার্টি। নবীর ফার্টি হন্নুয়া? যিবা নবীর পক্ষে গেইয়ে ইবা, যিবা নবীর আদর্শর অনুসরণ গরি গিয়ে ইবা, যিবা জীবনর প্রতিটি ক্ষেত্রে আল্লাহর নবীর আদর্শর বাহিরে কদম ন মারে, ইবা অইয়ে দে নবীর ফার্টি। আল্লাহ আঁরারে নবীর ফার্টি বনিবার লাই তৌফিক দান গরক, আমিন হঅ। আর উগ্গুয়া নবীর বিপক্ষে ফার্টি, ইবা নবীর পথে ন চলে, নবীর হতা ন ধরে, নবীর হতা ন মানে। মুয়াজ্জিন আজান দিয়ে, মসজিদত মানুষ বেগ্গুন ঢুকে না? ন কা মাতিলেন? অনরা 4 নম্বর রোডর মসজিদর সাম্মদি রাস্তা আছে না? ন কা মাতে? অনরার বড় মসজিদর সাম্মদি রাস্তা আছে না? রাস্তা দি মানুষ আঁডে না? ভিতরে জমাত চলের, একামত উনা যার, কেরাত উনা যার, হদুগুন মানুষ মসজিদত ন ঢুকের, মসজিদর ফইরত গোসল গরের, মসজিদর ফেহানা ব্যবহার গরের, মসজিদর ফেসরাবহানা ব্যবহার গরে, মগর মসজিদত ন কা মাতিলে? ন কা মাতিলেন? আল্লাহু আকবার। আহারে মুসলমান, ইবা মসজিদত ন ঢুকের কা? ইবা ন ঢুকের দে নয়, আল্লাহ ঢুকাইন্না ন বানা দে। ইবা ন ঢুকের দে নয়, আল্লাহ ন ঢুকার দে। অনর হোয়ালত খারাবি আছে, অনে নবীর ফার্টি অই ন ফারো, অনে নবীর দলর অন্তর্ভুক্ত অই ন ফারো। নবীর দলর অন্তর্ভুক্ত হারা? আল্লাহর নবীয়ে মুয়াজ্জিন আজান দিলে, আল্লাহর নবীয়ে যে হাম গইত্তো, অনেও যদি এ হাম গরিত ফাইরগিয়ো দে অয়, তইলে মনে গরো গই, অনে নবীর দলর মানুষ, অনে নবীর ফার্টির মানুষ। আর আল্লাহর নবী আজান দিলে, আল্লাহর নবীয়ে যা গইত্তো, ইয়ান যদি অনে গরিত ন ফারো দে অয়, মনে গরো গই, অনে নবীর দলর বাইরর মানুষ, অনে নবীর দলর মানুষ নয়। যত ডইল্যা সিলমোহর লাগাইবা লাগো গই, অনে হাঁটি সুন্নি, অনে ফাক্কা সুন্নি, অনে খরা সুন্নি, যেই সুন্নি সিলমোহর লাগাইবা লাগো গই, যদি অনে নবীর দলর অন্তর্ভুক্ত অই ন ফারো দে অয়, নবীর সাথে আপনার সাথে কোনো সম্পর্ক নেই, থাকতে পারে না। ঠিক কিনা বড় গরি হঅ। দল হউয়া? ন কা মাতিলেন? উগ্গুয়া মসজিদ ফার্টি, নমাজ ফার্টি, কোরআন ফার্টি, আল্লাহ ফার্টি, নবী ফার্টি। আর উগ্গুয়া ইবা মসজিদত ন যায়, নবীর হতা ন ধরে, নবীর হতা ন মানে, নবীর পথে ন চলে। আল্লাহু আকবার। কিয়ামত কায়েম অইবো, এডেও দল দুয়া। এডেও দল হউয়া? ন কা মাতিলে রে বাজি? ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। কিয়ামত যেঁত্তে কায়েম অইবো, কোটি কোটি মানুষ বেয়াগ্গুন মিয়া এক মাঠর মইধ্যে থাকিবো, মাঠ অইবো দে এক্কান, মাঠ দুইয়ান ন অইবো, সারা দুনিয়াই মিলিয়েরে এক্কান মাঠ অইবো। ও মুসলমান বে বন্ধুঅল, সারা দুনিয়ার জমিন ইয়ান কাআন সাফসাফা, ইয়ান এক্কান সমতল ভূমি অইবো, চিটিল ময়দান হোগা, এটি একটি সমতল ভূমি হবে, যেডের মইধ্যে হনো গাছ ন থাইবো, হনো গাছ ন তাহিবো, হনো ফান ন তাহিবো, হনো টিলা ন তাহিবো, হনো ফইন ন তাহিবো, হনো জল ন তাহিবো, হনো নদী ন তাহিবো, হনো সাগর ন তাহিবো। সারা দুনিয়াই সমতল ভূমি, এক্কান জমিন। এই জমিন ইয়ানত মানুষ বেয়াগ্গুন, লাল মানুষ, সাদা মানুষ, হালা মানুষ, নেতা, ফাতি নেতা, কর্মী, আলেম, আওয়াম, ইমাম, মুক্তদি, বেয়াগ্গুন একই জাগাত, বেয়াগ্গুন একই ভূমির মইধ্যে অবস্থান গরিবো। এমত অবস্থাত বেয়াগ্গুন এক ফার্টিয়ে। আঁরা দুনিয়াত যেন বেয়াগ্গুন এক ফার্টি আছিলাম, দুনিয়াত এক সমাজত, দুনিয়াত এক ঘরত। ঠিক না? নমাজি বেনমাজি এক ঘরত, নমাজি বেনমাজি এক সমাজত, নমাজি বেনমাজি একই এলাকাত, নমাজি বেনমাজি একই ক্লাবত ভাত হায়, নমাজি বেনমাজি একই সমাজর অবস্থান গরে, নমাজি বেনমাজি একই বাজারত বাজার গরে, বেয়াগ্গুন একসাথে ন? আল্লাহু আকবার। কিয়ামত যেত্তে কায়েম অইবো, এত্তে বেয়াগ্গুন একসাথে থাই ন ফারিবো। আল্লাহর অর্ডার অইবো, ওবা, বেনমাজি অল আলাদা অই যঅ গই। ওবা, নবীর ফার্টি যারা নয়, তারা বেয়াগ্গুন আলাদা অই যঅ গই। মুয়াজ্জিন আজান দিলে যারা মসজিদত ন ঢুইক্তা, তোঁয়ারা আলাদা অই যঅ গই। জামাইয়ে নমাজ ফরে, বউয়ে ন ফরে, আছে না নাই? ন মাতর দে দেহন। জামাইয়ে নমাজ ফরে, বউয়ে নমাজ ন ফরে, আছে না নাই? বউয়ে নমাজ ফরে, জামাইয়ে নমাজ ন ফরে, আছে না নাই? বাফে নমাজ ফরে, ফোয়ায় ন ফরে, আছে না নাই? ফোয়ায় ফরে, বাফে ন ফরে, আছে না নাই? অউরে ফরে, জামাইয়ে ন ফরে, আছে না নাই? জামাইয়ে ফরে, অউরে ন ফরে, আছে না নাই? দুনিয়াত বেয়াগ্গুন এক বরাবর। দুনিয়াত বেয়াগ্গুন রক্তে মাংসে মানুষ। আবু বকর, আবু জেহেল দুনু এক ডইল্যা দুনিয়াত। আল্লাহু আকবার। ফরক হডে অইবো দে? ন কা মাতিলে? ফরক আখেরাতত। ফরক আখেরাতত। দুনিয়াত বেয়াগ্গুন এক বরাবর। আবু জেহেল, আবু বকর, দুনু এক বরাবর। নামাজি, বেনামাজি, দুনু এক বরাবর। শুধু তা ন, বেনামাজির ফাওয়ার বেশি। বেনামাজির ফাওয়ার? ন কা মাতন? বেনামাজির ফাওয়ার নামাজিত্তুন বারা আরো বেশি। আল্লাহু আকবার। তুঁই নামাজ ফরদ্দে খিলাফ অইয়্যে দে, তোঁয়ার সর্দারি চলের না, তোঁয়ার মেম্বরি চলের না, তোঁয়ার চেয়ারম্যানি চলের না। আল্লাহ, আল্লাহ, আল্লাহ। নামাজি মানুষ, দিনদার মানুষ, এলমওয়ালা মানুষ, আমলওয়ালা মানুষ, দুনিয়ার মইধ্যে অইত ফারে আরো দাম হম অইয়্যে, আরো দাম হম অইবো, অইত ফারে, হনো সমস্যা নাই। یہ دنیا دارالجزا، دارالسزا نہیں ہے۔ এই দুনিয়া এটি জাজার স্থান নয়, এটি সাজার স্থান নয়, এটি নামাজের বদলা এখানে নয়, তাহাজ্জুদের বদলা এখানে নয়, জিকির আজকারের বদলা এখানে নয়, আল্লাহর ইবাদতের বদলা এখানে নয়, বদলা একমাত্র কিয়ামতের ময়দানে, একমাত্র পরকালে। ঠিক কিনা বড় গরি হঅ। দুনিয়াত বেয়াগ্গুন একসাথে আছিল। আল্লায় যেঁত্তে অর্ডার ইবা দিবো, وامتازوا اليوم أيها المجرمون। আজকের দিনে তোমরা পৃথক হয়ে যাও, অপরাধীরা, অপরাধী আর নিরপরাধী একসাথে থাই ন ফারিবে। আল্লাহর অর্ডার দঅনর উঁয়ারে উঁয়ারে 1 সেকেন্ড দেরি গরা ন যাইবো। এডে গাঁরাই গরা ন যাইবো, আঁই ন যাইয়ুম। উয়া, এডে যুদি হোয়া যায় দে, উয়া, চা বেনামাজি অল বেগ্গুন থিয়ো। ন থিয়াইত ফারিবো না ন ফারিবো? ন মাতে কা? আঁই ন থিয়াইয়ুম। আঁই তোঁয়ার অর্ডার ন মানি। আঁই বেনামাজি অইয়্যি কি অইয়্যে? কিল্লাই থিয়াইতাম? ন থিয়াইয়ুম। এডে চলে, কিয়ামতর ময়দানত ন চলে। কেন ন চলে? দুনিয়ার মইধ্যে আল্লায় আঁরারে এক্কান শক্তি দি ফাটাইয়্যে, ক্ষমতা দি ফাটাইয়্যে। মানন ন মানন, যন ন যন, গরন ন গরন, ইয়ান এখতিয়ারগান আল্লায় আঁরারে দিয়্যে। কিয়ামতর ময়দানত এখতিয়ার ইয়ান আল্লায় বন্দারে ন দিবো। ইয়ান হন্ডইল্যা এখতিয়ার? যেন নাকি আঁরা মার ফেডর ভিতরে আইস্যি দে, আঁরার ইচ্ছায় ন অয়। আল্লায় অর্ডার দিয়্যে দে মার ফেডত আইস্যি, আল্লায় যেঁত্তে অর্ডার দিয়্যে যাগই। ন আইত ফারগি নে? হনে কিয়া হইতে আঁই ন যাইয়ুম। আঁই দুনিয়াত কিল্লাই যাইতাম, আঁর মার ফেড আল্লায় বউত ভালা আছে। ন যাইয়ুম। ফারিবো না? ন মাতে কা? দুনিয়াত আইস্যি আঁরা। আল্লায় মওত দিবো। মওত দঅনর ফরে হডে? কবরত। যগই। ন যাই ফারিগম না? ন মাতে। ন যাই ফারিগম না? দুনিয়াত যেন নাকি মরা ফইল্যে ন মরি ন ফারে, মার ফেডত্তুন আ ফইল্যে ন আই ন ফারে, আল্লাহু আকবার। এন্ডইল্যা কেয়ামতর ময়দানত আল্লাহ যেঁত্তে অর্ডার দিবো, অফরাধী অল ফিথক অই যগই, এডে ন অই ন ফারে। অটোমেটিক অই যাগই ফরিবো। এক গ্রুপ বাম মিক্কা যাইবোই, আর এক গ্রুপ ডেন মিক্কা যাইবোই। এবার গ্রুপ দুয়া, জাগা হোয়ান? জাগা হোয়ান রইবো? কেয়ামতর ময়দানত জাগাও দুইয়ান, জাগাও হোয়ান? فريق في الجنة وفريق في السعير. فريق في الجنة وفريق في السعير. এ মুসলমান ভাই বন্ধু অল, অমিয়া জাগা অইবো দে দুইয়ান, এক্কানর নাম জান্নাত, আর এক্কানর নাম জাহান্নাম। আল্লাহ পাক পরওয়ারদিগার আলম দুই ভাগে ভাগ গরি, এক ভাগরে জন্নতি বানাই ফেলাইবো, আর এক ভাগরে জাহান্নমি বানাই ফেলাইবো। এ মুসলমান ভাই বন্ধু অল, জাহান্নমি অল জাহান্নমত ন যাই ন ফারিবো। ইতারারে শিয়ল দি বাঁধি, গদ্দনার মইধ্যে অমিয়া বড় বড় বেড়ি লাগাই, আল্লায় টানি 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 ফেরেস্তার মাধ্যমে জাহান্নমত ফেলাই দিবো। এ মুসলমান ভাই বন্ধু অল, জাহান্নমি অল যেঁত্তে জাহান্নমত যাইবো গই, জন্নতি অল যেঁত্তে জন্নতত যাইবো, জন্নতর দ্বারে জাহান্নমর মাঝদি অমিয়া দূরত্ব কোটি কোটি কিলোমিটার, কোটি কোটি দূরত্ব অইবো। হারন জন্নত অইয়ে দে সাত আসমানর উঅরে, জমিন অইয়ে দে সাত তবক জমিন নিচে, কোটি কোটি কিলোমিটার দূরত্ব অনর ফরেও আল্লাহ পাক পরওয়ারদিগার আলম মাঝদি বলে মিয়া জন্নতি আর জাহান্নমি এক গ্রুপে আর এক গ্রুপরে দেহে মতো এন্ডইল্যা ব্যবস্থা গরি দিবো, হতা হনর ব্যবস্থা গরি দিবো। জন্নতি অল জাহান্নমি অলর লয় হতা হইবো, জাহান্নমি অলে জন্নতি অলর লয় হতা হইত ফারিবো। এমত অবস্থাত জন্নতি মানুষ অল, অমিয়া ফলোয়ান ফারার মানুষ দুই ভাগে বিভক্ত অই গিয়ে গই, 4 নম্বর রোডর মানুষ দুই ভাগে বিভক্ত অই গিয়ে গই, এক ভাগ জন্নতি অইয়ে আর এক ভাগ জাহান্নমি অইয়ে। আল্লাহ বেগ্গুনরে বাঁচক, আমিন হঅ না। ইন কিচ্ছা হইদ্দে ন। ইন ঘটনা যেন হইন বরাবর অইবো দে। আগামী হালিয়ে সূর্য উডন যেন হনো সন্দেহ নাই, আছে না? নক্কা মাতিলেন। ইক্কিনি অইলেও সন্দেহ আছে। ইক্কিনি গরি সন্দেহ কি? রেতির ভিতর কেয়ামত অই গেলে সূর্য হত্তুন উডিবো? ঠিক না? ইক্কিনি অইলেও সন্দেহ আছে। হালিয়ে যদি সূর্যরে গন্না ধরে, গ্রহণে ধরে, তইলে অনা সূর্য হত্তুন উডিবো? আগামী হালিয়ে সূর্য উডন যেন নিশ্চিত। শুধু তা নয়, এই যে এই অবস্থাত আঁরা বাঁচি আছি দে ইয়েন যেন্ডইল্যা নিশ্চিত, আঁরা ন মরি দে ইয়েন যেন্ডইল্যা নিশ্চিত, আঁই হইদ্দে হতা এগিন ঘটিবো দে বরাবর নিশ্চিত। কেন? এটি আল্লাহর কোরআনেই বলেছে। ঠিক কিনা বড় গরি হঅ। আল্লাহর কোরআনে হদ্দে ঘটনা ইন ঘটিবো, মানুষ দুই গ্রুপ অইবো, এক গ্রুপ জন্নতত যাইবো, আর এক গ্রুপ জাহান্নমত যাইবো। আল্লাহ আঁরা বেয়াগ্গুনরে জাহান্নমত্তুন বাঁচক, আমিন হঅ। আল্লাহ আঁরা বেয়াগ্গুনরে জন্নতি আমল গরিবার তৌফিক দান গরক, আমিন। আল্লাহ আঁরে জন্নতি বানো, আল্লাহ আঁরে জন্নতি বানো। জন্নতি বানানোর মানি অইয়ে দে জন্নতি হাম গরিবার তৌফিক দন। ও বাবাজি অল, জন্নতি বননর আলামত অইয়ে দে জন্নতি হাম গরনর তৌফিক আল্লাহ অনরে দিবো। আল্লাহ যদি অনরে জন্নতি হাম গরিবার তৌফিক দিয়ে দে, তইলে অনে আশাবাদী অইত ফারিবা, আল্লাহ আঁরে কবুল গরিগিয়ে, আল্লাহ আঁরে জন্নতি বানাইয়ে। আর যদি জন্নতি হাম অনত্তুন ন লদ্দে, আল্লাহ যদি অনরে জন্নতি হামত ব্যবহার ন গরেদ্দে, তইলে ধরি লওয়া ফরিবো, আল্লাহ অনর উঅর নারাজ অইয়ে, আল্লাহ অনরে জাহান্নমি বানাইতো চার, আল্লাহ অনরে জন্নত দিতো ন চার। নাউজুবিল্লাহ, বড় গরি হঅ। আরো জোরে হন, নাউজুবিল্লাহ। আল্লাহ আঁরারে জাহান্নমত্তুন বাঁচক, আমিন হঅ। জাহান্নমি হামত্তুন বাঁচক, আমিন। জাহান্নমর ফথত্তুন বাঁচক, আমিন। জাহান্নমি হতাত্তুন বাঁচক, আমিন। আল্লাহু আকবার। জন্নতি অল জাহান্নমিরে দেইবো, চিনিবো না? নক্কা মাতিলেন। ফল্লাম ফারার মানুষ উগ্গুয়ারে উগ্গুয়া চিনিবো না? ন মাতে কা? চিনিবো না? এন চিনা চিনিবো দে। আঁরার ব্রেইন বর্তমান অইয়ে দে কি, আল্লাহ আঁরারে যিয়ান ব্রেইন দিয়ে। আল্লাহ বলে আঁরারে দুনিয়াত ব্যবহার গরাদ্দে মানুষর ব্রেইনর আড়াই ভাগ। 2.5% আঁরা ব্রেইন দুনিয়াত ব্যবহার গরি। আরো 97% ব্রেইন আল্লাহ কেয়ামতর দিন খুলি দিবো। যার হারনে যাইয়েরে কেয়ামতর দিন আঁরা যে জীবিত অইয়ুম, আঁরাত্তুন 15 বছর বালেগ অনর ফরে তইলে মৃত্যু ফইয্যন্ত যেদিগিন হাম গরিগি স্পষ্ট আঁরাত্তুন মনত ফরিবো। দুনিয়াত মনত ফরে না? ন ফরে। আঁরা ক্লাস 7-ত থাকতে ফুরা এক বছর কি কি গরগি, ইন আঁরাত্তুন মনত নেই, তাহন সম্ভব নয়। মনত নেই, কিছু কিছু মনত আছে, অধিকাংশ মনত নেই। কিন্তু কিয়ামতর দিন সব কিছু মনত ফরিবো। কিয়া? আল্লাহ ব্রেইনরে খুলি দিবো দে, চোখর দৃষ্টিশক্তি আল্লাহ খুলি দিবো, ব্রেইনর শক্তি আল্লাহ খুলি দিবো। যার হারনে যাই জন্নতি অল, জাহান্নামি মানুষ বেগ্গুন চিনিবো। বিশেষভাবে ফারাইল্যা মানুষ চিনিবো, ঘরর মানুষ চিনিবো। তে এবার প্রশ্ন গরিবো, ইন কোরআন শরীফর আয়াত, প্রশ্ন গরিবো হারা? জন্নতি অলে প্রশ্ন গরিবো জাহান্নামি অলত্তুন, ওয়া 4 নম্বর রোডর অমুক সাব, অনে জাহান্নামত কা গেলা? ওবা ইমাম সাব, অনে তো ইমাম সাব আছিলেন, আঁরা তো মুক্তদি। আঁরা তো আল্লাহ দিলে জন্নতি অইয়ি, অনে ইমাম সাব কা জাহান্নামত গেলা? ওবা হোসেন সাব, অনে তো আঁরারে লাম্বা লাম্বা ওয়াজ গইত্তা। আয় হায়। আল্লাহ বাঁচক, আমিন হন। আল্লাহ বাঁচক, আমিন হন। আল্লাহ আঁরারে হেফাজত গরক, আমিন। আলেমে বেআমল বননত্তুন হেফাজত গরক, আমিন। আলেমে বেআমল বননত্তুন হেফাজত গরক, আমিন। আহা, জীবনত বউত গুনাহ আছে। অনরার উসিলায়, এই দ্বীনি হামর উসিলায় আল্লাহ আঁরারে মাফ গরক, বেগ্গুনে হন, আমিন। কিয়ামতর দিন বউত মৌলই দুজখত যাইবো। মৌলই ইবার ওয়াজ হুনি আওয়াম মানুষ জন্নতত যাইবো। আল্লাহ, আল্লাহ, আল্লাহ। হন মৌলই? যিবা ওয়াজ গরি গিয়ে, নিজে আমল ন গরে। নিজে এলম শিক্কে, এলম প্রচার গরি গিয়ে, ইতার এলম দিয়েরে দুনিয়ার মানুষ আলোকিত অইয়ে, মগর ইতে অন্ধকারত। ইতে কিরা বাজি? আঁধা মানুষে ল্যাম্প ধরি গিয়ে। আঁধা মানুষে? এখন মাতে। আঁধা মানুষে ল্যাম্প ধরি গিয়ে। আঁধা মানুষে ল্যাম্পর ফথ দেহের না? ন দেহের। ইতার আলো দিয়েরে অইন্য মানুষ আঁডের। এই এন্ডইল্যা আঁরা হদুন মৌলই আছি, যে মৌলইউনে নিজর এলম লইয়েরে নিজে উপকৃত ন অয়, মানুষরে এলম দিয়েরে হেদায়েত গরে। তো হন্ডইল্যা অইবো? আঁধাইয়া ল্যাম্প লঅনর মতো অইবো। আঁধাইয়া ল্যাম্প অয়, ইতার হনো ফায়দা ন গরে, মগর অইন্য অইন্য মানুষ ইতার ল্যাম্পর দ্বারা লাভবান অয়। আল্লাহ, আল্লাহ, আল্লাহ। والله يؤيد دينه برجل فاجر. সহিহ বুখারীর হাদিস, আল্লাহর নবীয়ে ফরমাইয়ে দে, والله يؤيد دينه برجل فاجر. আল্লাহ এই দ্বীনর খেদমত গরায় উগ্গা রজুলে ফাজের দিয়েরে, গুনাগার মানুষ দিয়েরে, গুনাগার মানুষ দি ওয়াজ গরায়, গুনাগার মানুষ দি বায়াত গরায়, গুনাগার মানুষ দি মসজিদ বাঁধায়, হাজার হাজার মানুষে নামাজ ফরে, মসজিদ বাঁধইন্না দুজখত। ইতে ন মসজিদ বাঁধে দে কি ন ফরে নামাজ? ন কা মাতিলে? মসজিদ বাঁধে দে কি ন ফরে? আঁরার দেশত আছে না? তোয়াইলে ফেবে। কি বাঁধে? মসজিদর টাইলস গরে দে ইতে নামাজ ন মাতের দে দেহন নি? মসজিদর টাইলস গরে দে ইতে নামাজ ন ফরে। মসজিদ বাঁধি দে ইতে নামাজ ন ফরে। মসজিদ কমিটির সভাপতি, মগর ইতে নামাজ ন ফরে। মসজিদর চাঁদা দে, মগর ইতে নামাজ, 1 কোটি টিঁয়া, কোটি কোটি টিঁয়া মসজিদর চাঁদা দিলেও ফারাইন ন ফারিবা, যদি এক অক্ত নামাজ ন ফরিয়েরে কবরত গেইয়ো, যদি বেলা তওবা মারা গেইয়ন দয়, আল্লাহ হেফাজত গরক, আমিন হন। আল্লাহু আকবার। আহা, আল্লাহ বুঝিবার তৌফিক দান গরক, আমিন হঅ। এ মুসলমান ভাই বন্ধু অল, এবার জান্নাতি মানুষ জাহান্নামি অলত্তুন নাম ধরি ধরি ফুসার লইবো, ما سلككم في سقر؟ ما سلككم في سقر؟ ما سلككم في سقر؟ ও 4 নম্বর রোডর মানুষ, অনে নয় না আঁর প্রতিবেশী আছিলা, অনে কা জাহান্নামত গেলা, অনে কা জাহান্নামি অইলা? ওবা বউ, আঁই তো অনর স্বামী, আঁই তো জন্নতি অই গিয়ি গই, অনে কা জাহান্নামি অইলা? বিবিয়ে ফুসার লইবো স্বামীরে, আল্লাহ তো আঁরে জন্নতি বানাইয়ে, অনে কা জাহান্নামি অইলা? উস্তাদে ফুসার লইবো শাগরিদরে, তুই কেনে জাহান্নামি অইলি? আঁই তো জন্নতি অইলাম। ছাত্র ফুসার লইবো, হুজুর, আল্লাহ তো আঁরে জন্নতি বানাইয়ে, অনে কা জাহান্নামি অইলা? এ মুসলমান ভাই বন্ধু অল, এই বাস্তবতার মুখোমুখি প্রত্যেক মানুষত্তুন অওয়া ফরিবো। কিয়াই জন্নতি অইবো, ইতারা খুশিয়ে ফালাইবো, ইতারা খুশিয়ে নাচিবো, আর কিয়াই জাহান্নামি অইবো, ইতারা চেয়ারা অমিয়া, হইলার নান, ফোড়া হইলার নান হালা অই যাইবো গই। এন্ডইল্যা হালা চেয়ারা লই মানুষ এগুন জাহান্নামি অইবো। আর হতগুন মানুষর চেয়ারা উজ্জ্বল অইবো। وجوه يومئذ ناضرة، ناضرة إلى ربها ناظرة، ووجوه يومئذ باسرة ترهقها قترة। আল্লাহ পাক পরওয়ারদিগার আলম জন্নতি অল জাহান্নামি অলর অবস্থা তুলি ধরি গিয়ে। জান্নাতি মানুষ চেয়ারা একেবারে আলোকিত অইবো, আল্লারে দেহিবো, আল্লারে চাইবো, আল্লারে চাইয়েরে মিয়া একেবারে চেয়ারার মইধ্যে তাজগি আই যাইবো গই, সজীবতা আই যাইবো গই। আর হদুগুন মানুষ চেয়ারা একেবারে বিশ্রী অই যাইবো গই। জন্নতি মানুষ অক্কলে এবার জাহান্নামি মানুষত্তুন ফুছার লইবো, ওবা, অনে কা জাহান্নামি অইয়ন, অনে কা জাহান্নামি অইয়ন, অনে কা জাহান্নামি অইয়ন? আল্লাহ বেয়াগ্গুনরে বাঁচক, আমিন হঅ। আহা। অনে দেন, চেয়ার হালি তো। দেন না। আইয়ন, আইয়ন। ওই ডাকি বেলদে ন যন দে না, আইয়ন। এই তো। আলগাই দি বেলদে ন যদ্দে ন। মাশাআল্লাহ, আল্লাহ কবুল গরক, আমিন হন। আল্লাহ আঁরা বেয়াগ্গুনরে জাহান্নামি আমলত্তুন বাঁচক, আমিন হন। জাহান্নামর ফথে চলনত্তুন বাঁচক, আমিন হন। জাহান্নামি হতা হঅনত্তুন বাঁচক, আমিন হন। আহা, আল্লাহর ডর আঁরার ভিতর নেই দে। ও মুসলমান ভাই বন্ধু অল, হতা এগিন কলবত বোয়া গরন, কলবত। সমস্যা অইয়ে দে হন জাগাত হইত্তে পারো না। ওয়াজ অইয়ে দে গরিবেল্লে গরা ফরেদ্দে। ওয়াজ ইন উনিবেল্লে গরা ফরেদ্দে নয়। আমল গরিবেল্লে গরা ফরেদ্দে নয়। ওয়াজ অইয়ে দে গরিবেল্লে গরন। আর ওয়াজ অইয়ে দে উনিবেল্লে উনন। ইন আমল গরিবেল্লে উনা ফরেদ্দে নয়। যার হারনে যাইয়েরে খুব হম সংখ্যক মানুষ ওয়াজ অনুযায়ী আমল গরে। ওয়াজ উজু খেয়াল গরে। খুব হম সংখ্যক মানুষ। আঁরার নেশা ফেশা, আঁরার দায়িত্ব অইয়ে দে হই যন গই, অনরার দায়িত্ব অইয়ে দে উনি তাহন, যাইয়ারে। আল্লাহ বাঁচক, আমিন হন না। আল্লাহ হেফাজত গরক, আমিন হন না। আহা। মানুষ ওয়াজ মতে আমল কা ন গরে? ন জানে দে আমল ন গরে দে নয়। জানিয়েরে আমল ন গরে দে। কিয়া? বিশ্বাস ন গরে দে। কি ন গরে দে? ওবা, উগ্গুয়া বেনমাজি মাইনষে জানে না, ইতে যে নামাজ ন ফইল্লে দুজকত যাইবো? ন কা মাতন। জানে না ন জানে? তে ইতে নামাজ ন ফরে কা? ইতে তো জানে, ওয়াজ গরা ফরন ন অইবো। মৌলভী সাবে কি হইবো, নামাজ ন ফইল্লে দুজকত যাবি, ইয়ান হইবো দে। ইতে তো জানে, মগর নামাজ ন ফরের কা? জানে, ন মানে দে। জানে, কেন ন গরে দে? ন মানে দে, ন মানে দে। বিশ্বাস ন গরে দে। মানন মানি বিশ্বাস গরন, বিশ্বাস ন গরে। নামাজ ন ফইল্লে যে দুজকত যা ফরিবো, হতা ইয়ানরে বিশ্বাস ন মাতে কা? ন গরে। গইল্লে যেদ্দুর গরা ফরে, এদ্দুর ন গরে। হযরত বোয়ালি হুজুর রহমতুল্লাহ এক্কান ওয়াজ গইজ্জে, আঁরা বেগুরা থাকতে। উন্নি খেয়াল আছে? আঁরা হেফজহানাত ফরি দে। আঁত্তুন যেদ্দুর মনত ফরের হেফজহানাত ফরি দে। এক্কান মসজিদর সভাত হুজুরে লই গেইয়ে। হুজুরে জোহরর ফর ওয়াজ গরি গিয়ে, সামনে মানুষ তিন চাইর জন। ইয়া মদরিচ্চা ফোয়া যেন হদুন আই বই গিয়ে উয়ো, আঁরাও যাইয়েরে বইস্যি দে। মগর আঁরা হতা খেয়াল গইত্তাম, ফোয়া হেফজহানাত অইলেও আঁরার এত্তে এক্কিনি বয়স অইয়ে। আঁই হেফজহানাত্তুন বাইর অইদ্দে এত্তে প্রায় 15-16 বছর, 16 বছর বয়স অইয়ে। যার হারনে যাইয়েরে আঁরা বয়স্ক ফোয়া খেয়াল গইত্তাম। হুজুরে ওয়াজ গরেদ্দে, হদ্দে বা নোয়াজ ন ফইল্লে আল্লাহ মারিবো। বেনমাজিয়ে জানে না ন জানে? জানে। ন মানে কা, ন ফরে কা? ন মানে দে। বিশ্বাস ন গরে দে। উগ্গুয়া আফে মানুষরে হঁরাইবো। সাম্মে আফ ফইল্লে আফে মানুষরে হঁরাইবো। হঁরাইলে বিষে ধরিবো। বিষে ধইল্লে মানুষ মারা যাইবো। যার হারনে হনো উঁশওয়ালা মানুষ, বুঝর মানুষ আফর সাম্মে, ন মাতে কা? ন যায়। কিয়া? আফর সাম্মে গেলে আফে হঁরাইবো, হঁরাইলে বিষে ধরিবো, বিষে ধইল্লে মানুষ মরিবো। এই হতানরে মাইনষে জানে, মানে, বিশ্বাস গরে। গরে না ন গরে? যার হারনে আফর সাম্মে মানুষ ন যায়। আতির সামনে মানুষ, বনর আতির সামনে মানুষ ন যায়। বাঘর সামনে, সিংহর সামনে মানুষ ন যায়। কিয়া ন যায়? কিয়া ইতার বিশ্বাস আছে। ইবা হঁরাইবো, খাই ফেলাইবো, আছাড়ি মারি ফেলাইবো, বিশ্বাস আছে। নমাজ ন ফইল্লে দুজকত যা ফরে, ন ফরে কা? বিশ্বাস নাই। কি নাই দে? ফরক অইয়ে দে বিশ্বাসর। বিশ্বাসর অপর নাম ইমান। বিশ্বাসর অপর নাম কি? ইমান। ফরক অইয়ে দে ইমানত। ফরক অইয়ে দে কিয়ত বাজি? এ হতাল্লাই আগে অনত্তুন ইমান আনা ফরিবো। কবরর এক্কান জিন্দেগি আছে, এ হতান অনত্তুন বিশ্বাস গরা ফরিবো। কবরর ফরে হাশরর ময়দান নামক এক্কান জিনিস আছে, অনত্তুন বিশ্বাস গরা ফরিবো। আল্লাহর হাছে জবাবদিহিতা আছে, অনত্তুন বিশ্বাস গরা ফরিবো। জন্নত জাহান্নাম আছে, এ হতান অনত্তুন বিশ্বাস গরা ফরিবো। তারফরে ওয়াজ, আর নইলে ওয়াজর দরহার নাই। من كان يؤمن بالله واليوم الآخر। রসুলে পাকে বেশ হউক্কা হাদিস, হয়েক ধরনর এবারতে আল্লার নবীয়ে ফরমাইয়ে, من كان يؤمن بالله واليوم الآخر। আমি ওই সমস্ত মানুষকে ওয়াজ করছি, যারা আল্লাহকে বিশ্বাস করে, যারা পরকালকে বিশ্বাস করে, যারা আল্লাহকে বিশ্বাস করে, যারা পরকালকে বিশ্বাস করে, যারা আল্লাহকে বিশ্বাস করে, যারা পরকালকে বিশ্বাস করে, তাদের জন্য ওয়াজ। যারা আল্লাহকে বিশ্বাস করে না, যারা পরকালকে বিশ্বাস করে না, তাদের জন্য ওয়াজ নেই। রসুলে পাকে ফরমাদ্দে ওয়াজ গরিদ্দে হারে, যারা ফরকালরে বিশ্বাস গরে। মুসলমান ভাই বন্ধু অল, হতা ইয়ান কলবত বোয়া গরন, পরকাল নামক এক্কান জিনিস আছে। আল্লার হাছে জবাবদিহিতা আছে, অবশ্যই আল্লার হাছে যা ফরিবো, হিসাব নিকাশ অইবো, অবশ্যই জন্নত আর জাহান্নাম আছে। এ হতান আগে কলবত বোয়া গরা ফরিবো। মাইয়াফোয়া, মরদফোয়া, আলেম, আওয়াম, শিক্ষিত, অশিক্ষিত, প্রত্যেক মানুষর অন্তরত হতা ইয়ান এক নম্বরত বোয়া গরা ফরিবো। আল্লায় আঁরারে বোয়াইবার তৌফিক দান গরক, আমিন হঅ। আহা। এ মুসলমান ভাই বন্ধু অল, এবার জন্নতি অল যেঁত্তে ফুসার লইবো জাহান্নমি অলত্তুন, ও জাহান্নমি ভাই বন্ধু অল, অনে কা জাহান্নমি অইলেন? ইবা কোরআন শরীফর আয়াত। বিশ্বাস গরিবা হবা, অবিশ্বাসর হনো সুযোগ নাই। ما سلككم في سقر؟ অনে খেয়াল গরিবান দে ইবা, খেয়াল ন গরিবো। আঁই ওয়াজ অনরে গরি, ইবারে ন গরি। গুরা ফোয়ারে কি ওয়াজ অইবো? ইবা হদ্দে ইবারে খেয়াল গরো। লেদা ফোয়া খেয়াল ন গরিবা, লেদা ফোয়ার হামে শয়তানে নিয়ে গরন। অনরা বুড়া বুড়ি অলত্তুন খেয়াল গরা ফরে। ইয়া কলমা ফরাত দিলে ফরে দে গুরা অলে, বুড়া অলে ন ফরে। ইতে হদ্দে আঁত্তু কলমা ন লার, ফোয়া ইবাত্তু লার দে। আঁরার ভাইগ্যান হরাফ অই গিয়ে দে। ওয়াজ গরা ফরেদ্দে অনরে। ফোয়া হদুন ডাডে বোয়াই দে। হদ্দে তোরা মাহফিলত বগেছ না। তো তুই কেন গরদ্দে? ফোয়া কিল্লাই মাহফিলত বোয়া গরা ফরেদ্দে? ফোয়ার বাফত্তুন বোয়া ফরেদ্দে। ফোয়ার দাদাত্তুন বোয়া ফরেদ্দে। ঠিক কিনা বড় গরি হঅ না বাজি? হায় হায় মুসলমান। জন্নতি মানুষে ফুসার লইবো হাত্তুন? ন মাতের তো। হতা খেয়াল ন গরন অনে। হাত্তুন হনে ফুসার লইবো দে? আরো জোরে হন। জন্নতি মানুষ অলে জাহান্নমি মানুষত্তুন ফুসার লইবো। কি ফুসার লইবো দে? ما سلككم في سقر؟ তুমি জাহান্নমি কেন হলা? কি ফুসার লইবো দে? সওয়াল কি? তুমি জাহান্নমি কেন হলা? তুমি জাহান্নামে কেন গেলা? তুমি আর আমি তো এক সমাজের মানুষ, তুমি আর আমি তো এক এলাকার মানুষ, তুমি আর আমি তো একই ঘরের মানুষ, তুমি কেন জাহান্নামী হলা? আল্লাহু আকবার। তখন জাহান্নামী অলে কি জোয়াব দিবো? আল্লাহ ইয়ানো কোরআনর মধ্যে কোট গরিয়ে। আল্লাহ হইয়ে, মানুষ এগুনে কি জোয়াব দিবো? قالوا لم نك من المصلين। আল্লাহু আকবার। আহা, মুসলমান অল। কি জোয়াব দিবো? আঁরা নামাজ ন ফইত্তাম। এক নম্বর জোয়াব কি? হনে কা মাতিলেন? ইবা হার জোয়াব, হনে দিবো দে? জাহান্নামী মানুষে। এক নম্বর জোয়াব অইয়ে দে, আঁরা নামাজ ন ফইত্তাম। আঁরা দুজখত কিল্লাই আইস্যি দে? কি ন ফইত্তাম দে? মাইয়াফোয়া, মরদফোয়া, উজুর সাব, মুজুর সাব, ইমাম সাব, খতিব সাব, ওয়ায়েজ সাব, যে সাব অইবা অ, নামাজ ন ফরো দুজখত যাইবা, নামাজ ন ফরো জাহান্নামত যাইবা, নিশ্চিত জাহান্নামী। আল্লাহ হেফাজত গরক, আমিন হঅ। হুজুর, তওবা গরি ফেলাইয়ুম দেরি। অনত্তুন তওবার তৌফিক অইবো কিনা, আলামতে বুঝা যার। আলামতে বুঝা যার। তওবার তৌফিক অইবো দে মানুষ ইবা। অয় দে ইবা বলে 9 বছরত অয়। অয় দে ইবা? ন অয় দে ইবা? 90 বছরত ন অয়। অনত্তুন তওবা নসিব অইবো কিনা? ইন 9 বছরতে বুঝা যার, 15 বছরতে বুঝা যার, 20 বছরতে বুঝা যার, 20 বছরতে বুঝা যার, 30 বছরতে বুঝা যার, অনে কি জন্নতি অইত ফারিবা না ন ফারিবা? বুঝো গই অনর গান অনে। ফরে তওবা গরি গিয়ুম, সুযোগ ইবা অইবো দে ইয়ান আশা ন গরি গিয়ো। অইবো দে ইয়ান আশা ন গরি গিয়ো। যে এ হতা হই বই রইয়ে, ফরে তওবা গরি গিয়ুম, ফরে ফিরি আইস্যুম, আল্লায় ফিরাইবো কিনা সন্দেহ আছে। ঠিক কিনা বড় গরি হঅ। আর যিবারে আল্লায় ফিরাইবো, যিবায় তওবা গরিবো, ইবা এহনেই গরিবো। এই রমজানতেই গরিবো, এই মাসেতেই গরিবো, এই বছরেই গরিবো। ঠিক না? এই বছরতে লইয়ে নামাজ ধরিবো। আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু, আর এক নম্বর জাহান্নামী অলর জোয়াব অইবো দে, لم نك من المصلين। আঁরা নামাজ ন ফইত্তাম। অ মিয়া, যারা নামাজ ন ফরে, তারা নামাজরে বিশ্বাস ন গরে। যারা নামাজ ন ফরে, তারা নামাজরে কিও ন গরে? বিশ্বাস ন গরে। নামাজ ন ফইল্লে মানুষ কাফের ন অয়, মগর নামাজ ন ফইল্লে মানুষ কাফের ন অইবো? নমাজরে বিশ্বাস ন গইল্লে কাফের অইবো। নমাজরে বিশ্বাস ন গইল্লে? হুজুর, ইয়ান কি হইলা দে আবার? নমাজ ন ফরন, বিশ্বাস ন গরন। ইয়ানর মানে কি? নমাজ ন ফরন মানে অইলদে নমাজ ছাড়ি দন। নমাজ বিশ্বাস ন গরন মানে অইলদে কি, নমাজ ফরজ দে ইয়ান ন মানে দে। নমাজ জরুরি দে ইয়ান ন মানে দে। ইবারে হয় দে নমাজরে বিশ্বাস ন গরে দে। হনো কিয়া যদি নমাজ জরুরি দে ইয়ান মানে, ন ফরে, কাফের ন অইবো। নমাজ জরুরি দে ইয়ানও ন মানে, ন ফরে, নমাজ ফরা ফরিবো দে ইয়ানও ন মানে, মানুষ ইবা কাফের। মানুষ ইবা কি বাজি? ন কা মাতিলেন? মানুষ ইবা কাফের। মানুষ নমাজ ন ফত্তে ন ফত্তে, ন ফত্তে ন ফত্তে, মানুষর স্বভাব অইয়ে দে, হনো এক্কান হাম ন গত্তে ন গত্তে ন গত্তে ন গত্তে, ইয়ানর ফতি অনীহা আই যাগই। আঁরা হস্ত ফাই নে? ন মাতে কা? কুইচ্চা? তারফরে ওই লাম্বা উগ্গা কি আছে দে? কুইচ্চা আঁরা ন হাই। হস্সফ আঁরা ন হাই। এসে কুইচ্চা ইবা আঁরা ন হাই কে? উত্তর মিক্কা মাইনষে কুইচ্চা হায়। অনরা বেগ মাছ হন, কুইচ্চা ন হন। ইতারা কুইচ্চারে হয় দে কুইচ্চা মাছ। বেগ মাছ এদ্দে কুইচ্চা প্রায় হাছাহাছি। কুইচ্চা এক্কিনি লম্বা অয়, বেগ মাছ এক্কিনি বেট্টা অয়। দুনুয়ার মাতের নে একই। বেগ মাছ আঁরা হাই, কুইচ্চা আঁরা ন হাই। কিন্তু হন হালাল অইবো না ন অইবো? উলামায়ে একরাম অলে হয় দে হালাল অইবো। কুইচ্চা হন কি অইবো? কিল্লাই কুইচ্চা ইবা কীট-ফতঙ্গ নয়, ইবা ইতারা হয় দে মাছ। ইবা যেঁত্তে মাছ, তইলে ইবা হালাল। ইমাম শাফির মজহাব মতে বেগগিন হালাল। ফানিত যেদিন তাহে বেগগিন হালাল। তো যা হোক, আঁরা ন হাতে ন হাতে ন হাতে ন হাতে ন হাতে ন হাতে কুইচ্চা ইবা আঁরাত্তুন কি লাগে? ন মাতে কা? ঘিন লাগে। ইবা যদি তরহারিত দে, তরহারির ঝোল অনে, তোবা, তোবা, তোবা। আবার ডেক ইক্কা লই যা। ফেঁয়ালা ইক্কা লই যা। এরে চামিচ বুরাইয়ে না, চামিচ ইয়ান উদ্দা ইক্কা লই যা। আঁরা ইঁচা মাছ হাই। দেওবন্দ মাদ্রাসার মুহতামিম সাব হুজুর আইস্যে। মাওলানা নোমান কাসেমি সাব জিরি মাদ্রাসাত। ইঁচা মাছ দিয়েরে, হদু দিয়েরে সবজি গরি বেশি মজা অইয়ে, বেগ্গুনে হার। হুজুররে হোয়া গেইয়ে, ইবা ইঁচা মাছ। হুজুরে ন হায়। এডে চামিচ দিয়ে, চামিচ ইয়ান তরহারিত আরেক্কা দি, হয় দি ফেলো। হুজুরে ইঁচা মাছ ন হায় দে নয়, ইঁচা মাছর তরহারি, চামিচ লাইগ্যে দে, চামিচ ইয়ান আবার ধুইয়েরে আরেক তরহারি দেদ্দে। এন্ডইল্যা এক্কান কি আই গিয়ই দে? অনীহা আই গিয়ই দে। মানুষ ন হাতে ন হাতে অনীহা আইয়ে, ন হাতে ন হাতে ঘিন লাগে, ন গত্তে ন গত্তে ঘিন লাগে। আঁই অনরে বুঝাইলাম দে। ঠিক না? ইঁচা মাছ হালাল, আঁরাল্লাইও হালাল, তারাল্লাইও হালাল। তারা ন হাতে ন হাতে, তারাত্তুন ঘিন লাগে। আঁরা কুইচ্চা, আঁরাল্লাইও হালাল, তারাল্লাইও হালাল। আঁরা ন হাতে ন হাতে, আঁরাত্তুন ন কা মাতন, ঘিন লাগে। আঁরা ছুইতে ন ফারি, হাইতে ন ফারি। ইবা অইয়ে দে মানুষর স্বভাব। ন হাতে ন হাতে, ন গত্তে ন গত্তে, মানুষত্তুন ইয়ানর ফতি অনীহা আইয়ে। নমাজ ন ফত্তে ন ফত্তে ন ফত্তে ন ফত্তে ন ফত্তে ন ফত্তে মানুষত্তুন নমাজর ফতি অনীহা আইয়ে। অনীহা আইয়ন নান কুফরি। এ হতাল্লাই নমাজ ন ফইল্লে কুফরি। নমাজ ন ফইল্লে কুফরি দে নয়। ন ফত্তে ন ফত্তে ন ফত্তে ন ফত্তে ন ফত্তে ন ফত্তে এক্কান যে অনীহা আই যাগই, অনীহা আইয়নর সাথে সাথে ইমান ক্যান্সেল। এ হতাল্লাই মানুষ যে জাহান্নামি মানুষ, নমাজ ন ফরি বুলি জোয়াব দিবো। কেন? নমাজ ন ফত্তে ন ফত্তে আঁত্তুন অনীহা আই গেইল গই, আঁই নমাজত ন যাইতাম। সুতরাং মানুষ ইবা কাফের অই গিয়ে গই, মানুষ ইবা আবাদুল আবাদ জাহান্নামি অই গিয়ে গই। নাউজুবিল্লাহ, বড় গরি হঅ। আঁরার ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহির ফতোয়া অইয়ে দে, নমাজ ন ফইল্লে মানুষ কাফের নয়, ফাসেক অয়। কিন্তু অইন্য ইমাম আহমদ ইবনে হাম্বল নমাজ ন ফইল্লে কাফের। আসহাবে জাওয়াহের নমাজ ন ফইল্লে কাফের। ইচ্ছাকৃতভাবে নমাজ যারা ছাড়ি দিবো, ইতে কাফের। আসহাবে জাওয়াহেরর ফতোয়া এবং সঠিক মুজহাব, চাইর মুজহাবর এক মুজহাব, ইমাম আহমদ ইবনে হাম্বলর ফতোয়া, নমাজ ন ফইল্লে কাফের। নমাজ ন ফইল্লে? আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, ও বাজি অল, মা বইন অল, মাইকর আওয়াজ যেদ্দুর যার, আমি আল্লাহ পাক পরওয়ারদিগার আলম আঁরারে সংশোধন অইবাল্লাই, আমি আঁরারে উগ্গা এসলাহি কোর্স দিয়ে, ইবার নাম অইয়ে দে রমজান মাস। আর রমজান মাসর মইধ্যে অনে এসলা অই যাইবান গই। বেনামাজি নামাজি অইবান, আর তওবা ন গরইন্না তওবা গরি ফেলাইবান, জিকির ন গরইন্না জিকির ধরিবান, কোরআন তেলাওয়াত ন গরইন্না কোরআন তেলাওয়াত ধরিবান। তল্লাই আজিয়াত্তুন অইতে লইয়েরে ফাক্কা নিয়ত গর। এই রমজানত্তুন আঁই ফাক্কা নামাজি অইয়ুম। জাহান্নামি মানুষ অলর অন্যতম আলামত অইয়ে দে নামাজ ছেড়ে দেওয়া। নামাজ ছেড়ে দেওয়া, নামাজ ছেড়ে দেওয়া। আল্লাহ বেয়াগ্গুনরে বাঁচক, আমিন হ। ইন হতার শাখা বাইর অইয়ে দে। আবার হন তইলে, আল্লার নবী দুনিয়াত যেঁত্তে আইস্যে ফার্টি হউয়া? দুয়া। উগ্গুয়া নবীর ফার্টি আর উগ্গুয়া নবীর বিপক্ষে ফার্টি। কিয়ামত ফইয্যন্ত দুই ফার্টি থাইবো। উগ্গুয়া নবীর ফক্ষে ফার্টি থাইবো আর উগ্গুয়া নবীর বিপক্ষে ফার্টি থাইবো। নবীর ফক্ষে ফার্টি অইয়ে দে জন্নতি, নবীর বিপক্ষে ফার্টি অইয়ে দে জাহান্নাম। আঁরার নবী অইয়ে দে বেশি বড়। আবার শুরু দিয়া দুয়া। আঁরার নবী অইয়ে দে বেশি বড়। এন্ডিল্লা বড় নবী ইবা, শ্রেষ্ঠ নবী ইবারে নবী ন মানে দে মানুষ আছিল না ন আছিল? ন কা মাতিলেন? দাম ন বুঝে দে। কিল্লাই দাম বুঝিবাল্লাই যোগ্যতান আল্লার ফক্ষত্তুন আ ফরে। দাম বুঝিবাল্লাই যোগ্যতা ইয়ান আল্লার ফক্ষত্তুন আ ফরে। উগ্গুয়া ফুল, ফুল। ফুলর ভিতরে কি আছে আঁরা ন জানি। আঁরা ফুলর সৌন্দর্য দেহি দে। ফুল ইবা সুন্দর। ইবা কাঁচা ফুল অইলেও সুন্দর, ইবা হাগজর ফুল অইলেও সুন্দর, ইবারে হঅর দি বানাইলেও সুন্দর। হঅর দি বানাইয়া হদিগিন ফুল শোপিসর মইধ্যে বেচে, এত্তুন আনিয়েরে অনে ঘরর মইধ্যে শোকেসর মইধ্যে লাগাই রাহ, দেখতে সুন্দর লাগে, ঠিক না? হাগজর ফুলও ফুল, কাঁচা ফুলও ফুল, সুন্দর লাগে আঁরাত্তুন। কিন্তু ফুলর ভিতরে রেণু আছে, রেণুর ভিতরে মধু আছে, ইন আঁরা তোয়াইলত ন জানি। ইন আঁরা তোয়াইলত ন জানি। ইন তোয়াইলিবাল্লাই আল্লাহ হদুন সৃষ্টি গরি গিয়ে। মধু আছে, মৌমাছি, তারফরে বুলবুল আছে, উনে বুঝে দে আসলে ফুলর দাম হত। দুনিয়ার মইধ্যে উগ্গুয়া ফাত্তর আছে, ফাত্তরর নাম অইয়ে দে ডায়মন্ড ফাত্তর। ইবারে ইংরেজিত হয় দে ডায়মন্ড, বাংলাত হয় দে হীরা, আরবিত হয় দে জৌহার, ফার্সিত হয় দে গৌহার। এই জিনিসচুয়া ফাত্তর মেডিত ফরি থাইলে অনে ন লইবান। কিয়া? ইবা অইয়ে দে অইন্যাইন্য ফাত্তরর মতো উগ্গুয়া ফাত্তর। অনে ইবার দাম ন বুঝিবান দে, ন লইবান দে। ইবার দাম হনে বুঝিবো? যে ফাত্তর ইবা বেবহার গরে তে বুঝিবো, অথবা যে ফাত্তরর হাম গরে ইতে বুঝিবো। আল্লাহু আকবার। قدر گل بلبل بداند یا بداند شاپری، قدر گل بلبل بداند یا بداند شاپری، قدر جوهر شاه بداند یا بداند جوهری، قدر جوهر شاه بداند یا بداند جوهری۔ এ মুসলমান ভাই বন্ধু অল, মিয়া, ফুলর দাম বুঝিবাল্লাই বুলবুলি অওয়া ফরিবো, ফুলর দাম বুঝিবাল্লাই মৌমাছি অওয়া ফরিবো। এভাবে ডায়মন্ড ফাত্তরর দাম বুঝিবাল্লাই বাদশার ইস্তিরি অওয়া ফরিবো, অথবা ডায়মন্ড ফাত্তরর হাম যারা গরে, এন্ডইল্লা বানিয়া অওয়া ফরিবো, বাইন্যা অওয়া ফরিবো। এ মুসলমান ভাই বন্ধু অল, আঁরার নবী এত মহান, এত বড় নবী, ইবারে বুঝিবাল্লাই, ইবারে চিনিবাল্লাই আবু বকরওয়ালা ব্রেইন ন লাগিবো না, উমরওয়ালা ব্রেইন ন লাগিবো না, ওসমানওয়ালা ব্রেইন ন লাগিবো না, ওসমানওয়ালা বুঝ লাগিবো, আলীওয়ালা বুঝ লাগিবো, রাদিয়াল্লাহু তাআলা আনহুম আজমাইন। আর হদুগুন মানুষ, উন তো মিয়া বুদ্ধি তুদ্ধিয়ে মানুষ আছিল, দেখতে শুনতে মানুষ আছিল, মগর নবীরে ন চিনে, নবীরে ন চিনি, আল্লাহর নবীর রাস্তার মইধ্যে কেঁডা বিছাই দিয়ে, আল্লাহর নবীরে মিয়া ফাত্তর মেরিগিয়ে, আল্লাহর নবী নামাজ ফরের, নবীর গরদনর উঅদ্দি লই যাইয়েরে, উডর বারালরে আল্লাহর নবীর উঅদ্দি তুলি দিয়ে, আল্লাহর নবী লড়াচড়া গরি ন ফারের। এ মুসলমান ভাই বন্ধু বন্ধুঅল, এই মানুষ্যুন হন্নুন? যুনে নবীরে ন চিনে, নবীরে ন চিনি মানুষ এগুনে নবীরে হনো সময় সাহের হয়, হনো সময় জাদুগর হয়, হনো সময় কবি হয়। কিন্তু আল্লাহ পাক পরওয়ারদেগার আলম আঁরার নবীরে যেঁত্তে সাহের হইয়ে, জাদুগর হইয়ে, সাথে সাথে আল্লায় কোরআনর আয়াত নাজেল গরি গিয়ে, আল্লায় কোরআনর আয়াত নাজেল গরি অমিয়া ইয়ানর প্রতিবাদ গরি গিয়ে, নুন ওয়াল কলামি ওয়া মা ইয়াসতুরুন, মা আনতা বিনি'মাতি রাব্বিকা বিমাজনুন, ওয়া ইন্না লাকা লাআজরান গায়রা মামনুন, ওয়া ইন্নাকা লাআলা খুলুকিন আযীম। হে নবী, আঁই কলমর শপথ গরির, কলমর লিখনির শপথ গরির। ও মুসলমান ভাই বন্ধুঅল, কলম মানি কি? অনর ফোয়ালে লেহে দে কলম ইবা নয়। কলম মানি অইয়ে দে উগ্গা আল্লাহ পাক পরওয়ারদেগার আলম দুনিয়া বানাইবার আগদি আল্লাহ বলে কলম বানাইয়ে, জন্নত বানাইবার আগদি কলম বানাইয়ে, জাহান্নাম বানাইবার আগদি কলম বানাইয়ে, মানুষ বানাইবার আগদি কলম বানাইয়ে, সমস্ত সৃষ্টি বিয়াগিন বানাইবার আগদি উগ্গা কলম বানাইয়ে। কলমরে আল্লায় অর্ডার দিয়ে, ও কলম লেহ। কলমে ফুছার লইয়ে, আল্লাহ কি লেইকতাম? কলমরে আল্লায় জবাব দিয়ে, আজিয়াত্তুন লই সামনে কিয়ামত ফইজ্জন্ত যত কিছু অইবো, বিয়াগিন তুঁই লেহি ফেলো। হদুগুন মানুষ দুনিয়ার মধ্যে সৃষ্টি অইবো, হদুগুন জিন্নাত সৃষ্টি অইবো, হদুগুন গাছ সৃষ্টি অইবো, হদুগুন ফাআর অইবো, হদুগুন নদী অইবো, হদুগুন সাগর অইবো, হদুগুন ফঅর অইবো, হদুগুন মানুষর রিজিক অইবো, হন্ডইল্লা হন্ডইল্লা রিজিক অইবো, বিয়াগিন তুঁই লেহি ফেলো। কলমে বলে আল্লার অর্ডারে বিয়াগিন 1 সেকেন্ডর ভিতরে লেহি ফেলাইয়ে। জোরে হঅ না সুবহানাল্লাহ। এই কলম ইবার মধ্যে লেহা আছে, শেষ জমানাত উগ্গা নবী আইবো, নবী ইবা দুনিয়ার শ্রেষ্ঠ সুন্দর অইবো, নবী ইবা দুনিয়ার শ্রেষ্ঠ চরিত্রবান অইবো, নবী ইবা দুনিয়ার মিয়া সর্বশ্রেষ্ঠ এলমওয়ালা অইবো, নবী ইবা সমস্ত নবী অলর সরদার অইবো, নবী ইবা সৃষ্টির সেরা অইবো। বেয়াগিন কলমে লেইক্কে, যেই কলমে লেইক্কে, আল্লায় হঅদ্দে, আঁই ওই কলমর শপথ হাইর, যেই কলমে নবীরে তো শ্রেষ্ঠ নবী বানাইয়ে, যেই নবীরে কলমে তো নবী অলর নবী হিসাবে লেইক্কে, যেই কলমে নবীরে দুনিয়ার সৃষ্টির সেরা ঘোষণা গরি গিয়ে, সেই কলমর শপথ, সেই কলমর লিখনির শপথ, আঁই শপথ হাইয়েরে হইর, ইয়া রাসূলুল্লাহ, অনে মজনুন নয়, অনে পাগল নয়। জোরে হঅ না সুবহানাল্লাহ। আঁরার নবী কি নয়? ছোড গরি কে হইলেন? সন্দলার ফানলার। তই ন কা মাতন? আঁরার নবী পাগল অইত ফারে না, পাগল অইত ফারে না, আঁরার নবী পাগল নয়। তই আঁরার নবীরে পাগল কিল্লা হইয়ে ইতারা? হতা তো লাম্বা অই যার গই। আঁরার নবীরে পাগল হইয়ে দে, আঁরার নবীত্তুন মানুষরে দূরে সরে রাইবাল্লাই। হডে সরে রাইবাল্লাই? দূরে রাহিবাল্লাই। ফঅলর হতা হনে উনিবো, ফঅলর হতা হনে মানিবো, ফঅলর হতা হনে বিশ্বাস গরিবো? মক্কা শরীফত অজর সিজনত। বর্তমানে যেন নাকি অজর সিজনর মধ্যে মানুষ যায় দলে দলে সারা পৃথিবীত্তুন, একইভাবে তৎকালীন যুগত হজর মধ্যে মানুষ আইস্তো সারা পৃথিবীত্তুন। আঁরার নবী অপেক্ষা গরি বই রইয়ে দে, মক্কার মানুষ অক্কল, ওনর উঅর আল্লার আহাইয়া ঠাডাল ফরিগিয়ে ওনর মেজাজর উঅর, ওনে ইমান গ্রহণ গইত্তো নয়। বাইরর মানুষ যুন আইবো, ওনরে দিন বুঝাইয়ুম। আল্লার রসুল অপেক্ষা গরি বই রইয়ে। মক্কার মানুষ অল বই ন থাহে, ইতারা ষড়যন্ত্র গরের, যাতে বহিরাগত মানুষ অল আল্লার নবীর লই মিলিত ন ফারে। তারা উগ্গা মিটিং ডাইক্কে, মিটিং ডাহিয়েরে উগ্গা কমিটি গরি গিয়ে, কমিটির নাম অইয়ে দে গেইল কমিটি। কি কমিটি? গেইল কমিটি। নবী, আঁরা বো নবীর নামে উগ্গা গেইল বানাই। কিল্লাই? মানুষ অক্কল নবীর লই ন মাতিবাল্লাই, নবীর হাছে ন যাইবাল্লাই। সর্বসম্মতিক্রমে সিদ্ধান্ত অইয়ে, আঁরা বেয়াগ্গুনে মুহাম্মদরে মজনুন হইয়ুম। নাউজুবিল্লাহ, বড় গরি হঅ। এক বাইক্যে, এক কথায়, নেতায় যিয়ান হয়, কর্মী অলে ইয়ান হয়। কর্মী অলে উইয়ান হয়, নেতায় যিয়ান হয়। ঠিক না? ন কা মাতিলা রে ভাই? নেতায় হইয়ে কওমি মাদ্রাসাত জঙ্গি আছে। এডে যিবা নাকি, এই এলাকাত যিবা নেতা আছে, ইতে হঅদ্দে জঙ্গি আছে। কিরে ওরে তোর বাড়ির দে হঅদ্দে কওমি মাদ্রাসা এক্কান আছে দে ন নি? তুই ইয়ান যে চাইন ন ফারন এডে জঙ্গি আছে না ফঙ্গি আছে? ন কা মাতিলেন? কওমি মাদ্রাসা, ফল্লান ফারা মাদ্রাসা, গেইট খোলা না বাঁধা? তালা মারি রাহে না? ন কা মাতিলান? মানুষ এডে ফেহানা ফেস্রাব গইত্তো যায় না? ন মাতের দে দহন। গোসল গইত্তো যায় না? উজুর তারার লগে গম মাইত্তো যায় না? এডে জঙ্গি তাইলে দেহা যাইবো না? ন কা মাতো? ফটিয়া মাদ্রাসা, গেইট খোলা। আটাজারি মাদ্রাসা, আগাগোড়া গেইট খোলা। বাবুনগর মাদ্রাসা, আগাগোড়া গেইট খোলা। নানুপুর মাদ্রাসা, আগাগোড়া গেইট খোলা। জিরি মাদ্রাসা, আগাগোড়া গেইট খোলা। জিরির এলাকার মানুষ জিরি মাদ্রাসাত যায়, ফেহানা গরে, ফেস্রাব গরে, গোসল গরে, উজুর তারার লগে গম মারে। নানুপুর মাদ্রাসার মানুষ, নানুপুর এলাকার মানুষ নানুপুর মাদ্রাসাত ঢুকে, ফেহানা গরে, ফেস্রাব গরে, উজুর তারার লগে গম মারে, গোসল গাসল গরে, উজু বানায়, নামাজ ফরায়। ওরে তুই হন আক্কলে, তুইও হইলি দে কওমি মাদ্রাসা জঙ্গি। কিল্লাই হদ্দে? উঅরর নেতা যেন হইয়ে, নিচর গুনো এবারত ইয়ান হদ্দে। ইয়ান আজিয়ার হতা নয়। আল্লার নবীর মক্কি জীবনত উঅরর নেতা অল আবু জেহেল, উতবা, শাইবা, যেঁত্তে আঁরার নবীরে মজনুন হইয়ে, জগতে জানে দে আঁরার নবী মজনুন নয়। বেয়াগ্গুন এক বাক্যে হদ্দে নবী মজনুন। নাউজুবিল্লাহ বড় গরি। উদ্দেশ্য কি? উদ্দেশ্য অইয়ে দে মানুষত্তুন, রসুলে পাকত্তুন মানুষরে জনবিচ্ছিন্ন গরন, আল্লার রসুলরে জনবিচ্ছিন্ন গরন। আল্লাহু আকবার। ও মুসলমান ভাই বন্ধু অল, বর্তমান যুগত আলেম ওলামার নামে যেদিগিন গেইল আছে, জঙ্গি, মৌলবাদ, ওয়াবি, কি? ন কা মাতিলেন? রাজাকার। রাজাকার হঅদে ইবা মলইও আছিল, তলইও আছিল। দেশ যেঁত্তে স্বাধীন অর, কেয়াই অবিভক্ত পাকিস্তানর পক্ষে, আর কেয়াই বাংলাদেশ স্বাধীনতার পক্ষে। অবশ্যই স্বাধীনতার পক্ষে অনর যুক্তি আছিল। অবশ্যই আঁরা সাধুবাদ জানাইর, যারা দেশ স্বাধীনতার পিছনে অবদান রাইক্যে, দেশ স্বাধীনতার লাই আন্দোলন গরিগিয়ে, অবশ্যই তারা আঁরার এই দেশর মানুষ অক্কলর লাই বুলিয়েরে বড় গৌরবান্বিত মানুষ, তারারে লই আঁরা গর্ব গরি, এ দেশর মুক্তিযোদ্ধা অলরে লইয়েরে। ঠিক না? কিছু মানুষ ইতারার ব্রেইনে ধরিগিয়ে, ইতারা হঅদে না, আঁরার দেশ অইয়ে দে পাকিস্তান, আঁরা পাকিস্তানর পক্ষে থাইক্কুম। উনরে হঅদে রাজাকার। এর ভিতরে আওয়ামও আছিল, আলেমও আছিল, জাহেলও আছিল, মুরুক্ষও আছিল। এর ভিতরে শিক্ষিতও আছিল, অশিক্ষিতও আছিল, বাংলাদেশিও আছিল, ভারতীয় আছিল, পাকিস্তানিও আছিল। উন বেগ্গুন রাজাকার। অনে রাজাকার মানে মৌলভী সাহেব কা মনে গইল্লা? ওই উঅরত্তুন হইয়ে রাজাকার মানে মৌলভী সাহেব। এবার রাজাকার বানাদ্দে উগ্গা রাজাকারর প্রতিবিম্ব বানাইয়ে, দাড়িওয়ালা, টুপিওয়ালা। নাটকর মধ্যে দেহার রাজাকার মানে দাড়িওয়ালা, টুপিওয়ালা। ইন অইয়ে দে ইসলামর বিরুদ্ধে ষড়যন্ত্র, ঠিক কিনা বড় গরি হঅ। কিয়ল্লাই, হারন কি? উদে আলেম ওলামাত্তুন মানুষরে জনবিচ্ছিন্ন গরন। আলেম ওলামাত্তুন মানুষরে জনবিচ্ছিন্ন গরনর এই ষড়যন্ত্র আজকে নয়, আল্লাহর নবীর যুগ থেকে আরম্ভ হয়েছে, এখনো চলছে, কিয়ামত পর্যন্ত চলবে। কিন্তু খোদার কসম, জেনে রাখবেন, আল্লাহর নবী যেমন সফল হয়েছিল, এখনো আলেম ওলামা সফল, কিয়ামত পর্যন্ত আলেম ওলামাই বিজয়ী হিসেবে থাকবে। ঠিক কিনা বড় গরি হঅ। মেরি হেলেও বিজয়ী। ঠিক না? মেরি হেলে ফরাজয় নয়। মেরি হেলে ফরাজয়। হযরত হোসেন মেরি হেইয়ে, শিমরে জিত্তে, শিমরে জিতনিরে জিতনি ন হয়। হযরত হোসেন মেরি হেইয়েরে বিজয়ী। ঠিক কিনা বড় গরি হঅ। মুসলমান অল মেরি হেইবো, মেরি হঅনর ফরও বিজয়ী। আলেম ওলামা মেরি হেইবো, জিয়লত যাইবো, জিয়লত যঅনর ফরও বিজয়ী। ঠিক কিনা বড় গরি হঅ। আহা, আঁরার নবীরে হঅদ্দে, ইবা কি? মজনুন। আল্লাহ, আঁরার নবীয়ে মজনুন গেইলুন্নে, আঁরা ওয়াবি গেইলুন্নি। হনো অসুবিধা নাই। হনো অসুবিধা নাই। জগতর মানুষ বেয়াগ্গুনে জানে দে, ইতারাও জানে দে, হঅদে উনে সুন্নত বেশি ফালন গরে, উনে নবীরে বেশি মানে, নবীরে বেশি মানে, তারফরেও উন ওয়াবি। উনে নামাজ বেশি ফরে, তারফরেও উন ওয়াবি। উন বউঅরে ফর্দা বেশি গরে, তারফরেও এগুন ওয়াবি। উনে মাইয়াফুয়ারে ফর্দা মতে চলায়, তারফরেও আঁরার দেশত গেলিয়ে দে হন্ডে হইত্তে রনি। হঅদে ওয়া বউ উগ্গা আন্নি দে ঘরত্তুন বাইর ন অয়। ইবা বলে দেওরর লয়ে দেহা ন দিবো, আর মতো ভাই, হালতো ভাই, ফুতো ভাই উগ্গারে বলে চা ন দিবো। হঅদে হন জাগাত্তুন আইন্নো দে? হঅদে ফল্লান ফারাত্তুন। হন ফারা? হঅদে অমুক ফারা। হঅদে ও মানুষ উন কিন ওয়াবি মিক্কা তো, উন হঅদে হতাল্লাই বেফর্দা ন চলে। উন কি মিক্কা দে? ন কা মাতিলেন? ওয়াবি মিক্কা দে, উন কি ন চলে? বেফর্দা ন চলে। হঅদে দোয়ানত কর্মচারী উগ্গা রাক্কি দিয়ে, ইতে নমাজর টাইম অইলে মানে নমাজ ফইত্তো যাগই। ইতারে মানা গরিও রাইন ন ফারি। হঅদে হডিয়ার ফোয়া? হঅদে ফল্লান ফারার ফোয়া। হন ফারার ফোয়া? হঅদে 4 নম্বর গল্লি অমুক জাগাত বাড়ি। হঅদে ফোয়া বেক্কিন, ইতারা ফারা ইন ওয়াবি ফারা তো। ওয়াবি মিক্কা তো, এতল্লাই ইতারা নমাজ, ন কা মাতিলেন? ইতারা নমাজ বেশি ফরে। আল্লাহু আকবার। অনে ওয়াবি হই আঁরে গেইল দিয়ো, হনো অসুবিধা নাই। ওয়াবিয়ে নমাজ বেশি ফরে, ওয়াবিয়ে ফর্দা বেশি গরে, ওয়াবিয়ে মুখর দাড়ি লাম্বা রাহে, ওয়াবিয়ে সুন্নত বেশি আমল গরে। এই হতান যে প্রতিষ্ঠিত অই গিয়ে গই, ইয়ানে যথেষ্ট। ঠিক কিনা বড় গরি হঅ মুসলমান? আল্লাহু আকবার। আল্লাহ আঁরারে বুঝদান গরক, আমিন হঅ। আল্লাহ আঁরারে বুঝদান গরক, আমিন। আল্লাহ, আল্লাহ, আল্লাহ। ইতারা এবার ওবা, রাস্তা রাস্তা মোড়ে মোড়ে থিয়াই রই। যেদুন বাইরর দেশর মানুষ আইয়ের, উন বেগ্গুনরে হঅদ্দে, ওবা আঁরার দেশত উগ্গুয়া মানুষ আছে, মানুষ ইবার নাম অইয়্যে দে মুহাম্মদ, ইবা ফঅল অই গিয়্যই, ইবার হতা তোঁয়ারা ন উনিবা, ইবার হাছে তোঁয়ারা ন যাইবা, ইবার হতা তোঁয়ারা ন মানিবা, ইবার উঅর ইমান ন আনিবা। এন্ডিল্লা গরি গরি স্লোগান দের, সেরেডা হদে। সিরতর কিতাবত আছে দে। নবী আলাইহিস সালাতু ওয়াস সালাম তো এক জাগাত বই রইয়ে, অসহায় মানুষ। যেদুগুন মানুষ বাইরত্তুন আইস্যে, ইতারা মোড়ে মোড়ে মানুষ থিয়া গরাইয়ে দে নবীর লই দেহা ন গরিবার লাই। কিন্তু মানুষ অক্কলর প্রত্যেকর হানে হানে এক্কান মেসেজ ফোঁইছ্যে গই যে মক্কা নগরীত উগ্গুয়া মানুষ আছে, ইবার নাম অইয়্যে দে মুহাম্মদ সাল্লাল্লাহু। এন এক্কান দি বই তাইলে ইবারে হনে চিনতো? তৎকালীন যুগত তো ভাইরাল গরনর হনো সুযোগ, ফেসবুক আছিল না ও? ভাইরাল হত্তুন অইবো? আঁরার নবী তো ভাইরাল নবী ন আছিল। আল্লাহু আকবার। এই মক্কি অক্কলর ষড়যন্ত্রয়, এক্কই ষড়যন্ত্রয় আঁরার নবীরে ভাইরাল গরি দিয়ে। জোরে হঅ না সুবহানাল্লাহ। এবং মানুষে বুঝি ফেলাইয়ে, উগ্গুয়া মানুষ মুহাম্মদ, ইবার বিরুদ্ধে মক্কাবাসী বেগ্গুন লাইম্যে। সুতরাং এবার বাইরত্তুন মানুষ যুন আইস্যে, বেগ্গুনে মনে মনে নিয়ত গইর্গে দে, আর কিছু অক আর ন অক, আঁরা মুহাম্মদ হঅ দে মানুষ ইবারে চাই যাইয়্যুম। জোরে হঅ না সুবহান। আঁরার নবীরে চাইলে লাভ অইবো না ন অইবো? মহব্বত অইবো না ন অইবো? دل نہ لیا ایک نے، دل لیا دو چار نے، ناز نے انداز نے، رفتار نے گفتار نے، رفتار نے گفتار نے۔ মুসলমান ভাই বন্ধু অল, এবার আঁরার নবীর হাছে যায়, আঁরার নবীরে দেহে, যে দেহে তাত্তুন মহব্বত লাগে, হতা উনিলে মহব্বত লাগে, আঁচানি দেইলে গম লাগে, হাঁদানি দেইলে গম লাগে, বইঢানি দেইলে গম লাগে, আঁঢানি দেইলে গম লাগে, থিয়ানি দেইলে গম লাগে, হতা হইলে আরো গম লাগে। এন্ডিল্লা গরি হনে বানাইয়ে দে, বড় গরি হঅ না। এ মুসলমান ভাই বন্ধু অল, বহিরাগত মানুষ বেগ্গুন নবীর বেয়াফারে এক্কান ইতিবাচক ধারণা লই, পজিটিভ ধারণা লই, আল্লাহর বন্দা অল বাড়িত গিয়ে গই, এবার ফুরা দুনিয়ার মধ্যে তারা প্রচার গরি দিয়ে, মক্কা শরীফ গেইলাম, প্রত্যেক মোড়ে মোড়ে মক্কার মানুষ অক্কলে উগ্গুয়া মানুষর বিরুদ্ধে ষড়যন্ত্র গরের, ইবার নাম অইয়্যে দে মুহাম্মদ, ইবারে আঁরা চাইতে গেইলাম, ওবা এন মানুষ, যিবারে যিন্দি দেহে ইন্দি গম লাই, এন্ডিল্লা হতে হতে, অতে অতে সারা দুনিয়াত হবর রটি গিয়ে গই। এবার যারা যারা মক্কা শরীফ আইয়্যে আঁরার নবীরে এক নজর চাই যায়, এ মুসলমান ভাই বন্ধু অল, মগর ইসলাম কবুল ন গরে, আঁরার নবীর প্রতি তারার ধারণা ভালো অইয়ে, ভালো ধারণা জইম্যে, কিন্তু ইমান ন আনে। কেয়া ইমান ন আনে? মক্কা নগরীর সন্ত্রাসী অলর ভয়ে। যেঁত্তে মক্কা বিজয় অইয়ে, সন্ত্রাসী নেটওয়ার্ক ভাঁই গিয়ে গই। এবার সারা দুনিয়ার মানুষ দলে দলে, দলে দলে ইসলামের ভিতরে প্রবেশ গরি গিয়ে। সুবহানাল্লাহ। إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا. আল্লাহ পাক পরওয়ারদিগার আলম ফরমাইয়ে, হে নবী, অনে দেইক্কন দে নয় নে, মক্কা যেঁত্তে বিজয় অই গিয়ে গই, দলে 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 মানুষ ইসলামর ভিতরে প্রবেশ গরি গিয়ে। ওরা কারা? ওরা অইয়ে দে ওই সমস্ত মানুষ যারা আঁরার নবীর হতা উনি, আঁরার নবীরে ভালোবাইস্যে, আঁরার নবীরে দেইয়েরে, আঁরার নবীর ব্যাপারে পজিটিভ ধারণা যারার অইয়ে, উন বেয়াগ্গুন মক্কা বিজয়র পরে দলে দলে মুসলমান অইয়ে, ঠিক কিনা বড় গরি হঅ? আল্লাহ পাক পরওয়ারদিগার আলম আঁরার নবীর পক্ষে থাইবার লাই, নবীর আদর্শে অনুসরণ গরি, নবীরে মহব্বত গরি, নবীর পক্ষে থাইবার লাই আল্লাহ আঁরারে তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته.